টেকা খরচ দিয়া আরো বালা একটা বিপদো পড়ছি দেখি। আমার বন্ধু এগু 2 দিন বাদে বাদে আমারে খালি টেকা গুজে। এখন কয়দিন ভাই না করবায়? শরমে গরমে তারে 3000টা টেকা আমি খরচ দিলাম। কইলো বাদর দিন বিকালে দিলাইবো। বাদর দিন বিকালে আর তার কুনু খবর নাই। এর বাদর দিন বিকালেও খবর নাই। এখন কিতা করতাম, নিজর টেকা, অত কষ্টর টেকা। শরমে গরমে তারে আমি ফোন দিলাম। ফোন দি এখন কিলান টেকা খুজতাম। হে ফোন দেওয়ার পরে কি সুন্দর বিভিন্ন রকম গপশপ করে, কিন্তু টেকার মাত মাতে না। তো মাত শেষ অইলো, লাইন কাটলাম। আধা ঘন্টা বাদে ভাই আবার তারে ফোন দিছি, দিয়া কইলাম, "দোস্ত, ওই যে টেকা খরচ নিছলে, এখন কিতা করলে?" "ইয়া আল্লাহ, তোর তো বাদর দিন দেওয়ার কথা আছিল, তুই আমারে মনো করি দিলে না কেনে? তোর তো টেকা আমি রেডি রাখছলাম।" এমন বাটে কইছে লাগে হে ফাউরিলছে। কইলাইছে, "আমি ঠিক আছে, তোর টেকা দিরাম।" আমি লাইন কাটলাম, কিওর টেকা দিত? আরো 2 দিন ভাই বার চাইছি, 2 দিন বাদে আবার তারে আমি ফোন দিলাম, "হ্যালো দোস্ত।" আমি দোস্ত কওয়ার আগে কইলো, "ওই তোর টেকা রে ভাই, আমার ও এখন মাথাত আইছে, আসলে আমার ইতা মনেও নাই, তোর টেকা এগুন লই আমি ঘুরাম। আচ্ছা ঠিক আছে, আমি তোর বিকাশে টেকা দিরাম, তুই পাইলিবে।" আমি খুশি অইয়া আমি লাইন কাটলাম, কিওর টেকা দিত হে? আরো 2 দিন ভাই তারে টানা আমি ফোন দিছি, ফোন তুলে না। আরো দিন ফোন তুলছে, তুলিয়া লাগের হে মদ খাইছে ভাই। মানে মদুড়ি অকলে যেলান মাতে অলান, "আমি ঘুম, আমি এমন বারে মাঝে ঘুম দেয়, ওটা ফোন দিরাম।" আরো 2 দিন কুনু ফোন নাই। এখন নিজর টেকা ভাই, পিন নাম্বারর টেকা যেটা আয়, ওটার যে বোনাস টোনাস আছে না, ওটা মারি উড়ি ভাই টেকা গুনতে জমাইছলাম 3000গু টেকা। ওগুন তোর এখন মায়া ছাড়তাম কিলা, ফোন দিছি 3 দিন বাদে আবার তারে। ফোন দেওয়া দে, "আচ্ছা, ওই তোর টেকা, তোর 3000 নানি, হুন এক কাম কর, তুই আরো 2000 টেকা দিলে, একলগে 5000 টেকা দিলাইমু, আমি বিকাশর ওগুরে ফোন দিলেও তোর 5000 টেকা দিলাইমু।" এখন 3000 করে তারে কইতাম কিলা? আমি খুশি অইয়া আম্মার পাও তো ধরি আরো 2000 টেকা আনিয়া 5000 টেকা অইগেলো হকল। তার আগের তো 3000 পাইতাম, আরো 2000 টেকা দিছি, হকল 5000 টেকা। আরো বড় বিপদ অইছে, এখন দেখি হে আর কুনু খবর নাই। ফোন দিতে দিতে তার কুনু খবর নাই। তো 3 দিন বাদে তারে আবার আমি ফোন দিলাম। ফোন দিয়া কইলাম, "দোস্ত, আমার 5000গু টেকা রে বাবা, ই দিলা, বড় কষ্টর টেকা ইগুন।" তো হে এমন ভাবে আমার লগে মাতা লাগাইছে, "কিতা রে, আমি তোর টেকা ইগুন লইয়া বাগিয়া যাইমু গি নি, তুই 5000 টেকার লাগি তুই যেতা কররে রে ভাই রে।" আমি উল্টা আরো শরম পাইলি এরম। তার মাতে লাগে, তার গেছ থাকি আমি টেকা আনছি। তো শরম পাইছি, এমনেও আমি শরমিন্দা মানুষ, এখন আর খুদা খুদা বাদ দিলাইছি ভাই। এখন আমি জানি আমার লাখান আরো অনেকে ইরকম সমস্যাত আছইন, অনেকে ইলান টেকা উকা দিয়ার ফিরত পাইরা না। তবে যারা নতুন টেকা বিভিন্ন সময় বন্ধু বান্ধবরে খরচ দিবা, তারার গেছে আমার একটা অনুরোধ ভাই, পয়লা তো ভাই যার দিবার দিলাইছইন, আবার যখন হে কইবো না নি, "আচ্ছা, ওই তুই এক কাম কর, আরো 2000 টেকা দিলা, তোর টেকা একলগে দিমু", ভুলেও ভাই টেকা দিবা না। আর যারা অলরেডি খরচ দিলাইছইন ভাই, আশা ছাড়ি দেইন। বন্ধু বান্ধবর গেছে ভাই টেকা খরচ দিয়া আপনে জীবনে পাইতা নায়। তবে আমি কুনদিন আবার তোরে খুজিলিমু রে ভাই, তুই আমার গেছে এই যে টেকা নিছত, খুজিলিমু আবার, মনো রাখিস। আর আপনারা যারা টেকা বিভিন্ন সময় মাইর টের খাইছে, ভিডিওগু শেয়ার দেইন, শরমে গরমে যদি দেয়, তে দিলাইছে, বুঝছইন নি?